الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين أما بعد السلام عليكم ورحمة الله تعالى وبركاته الحمد لله جلن سوم ต่อ ปีสาระสำคัญในក្នុងมัสยิดឬក៏ការងារមួយចំនួនដែលពាក់ព័ន្ធនឹងមัสยิดរបស់យើងបន្តទៅទៀតព្រោះកាលមុនយើងបានជួបសព្ទាមុនយើងបានជួបគ្នាម្ដងហើយអំពីការបង្ហាញអំពីច្បាប់ដែលតកតូននឹងបញ្ហាសារៈសំខាន់របស់មัสยิดហើយថ្ងៃនេះលិនសុំលើកយកកិច្ចការអ៊ីបាដាតមួយចំនួនពាក់ព័ន្ធនៅក្នុងមัสยิดដដែលហើយវាអាចនឹងមានជាលក្ខណៈចម្លើយសម្រាប់សំណួរដែលតវៈបងប្អូនយើងតែងតែមានការចំងល់លើកឡើងនោះគឺចំណុចទី1លិនសុំលើកយកអំពីសំណួរឬក៏ចំងល់ត្រង់ចំណុចដែលថាតើក្មេងតូចតូចណាអាចមកសម្វេះយ៉ាងក្នុងមសិទ្ធឈោចសិស្សជាមួយនឹងតតសម្វេះយ៉ាងសះដែរឬក៏អត់ពីព្រោះយើងឃើញថាអ្នកខ្លះពេលដែលមានសម្វេះយ៉ាងបរិយមអាសក្តីឬសម្វេះយ៉ាងថ្ងៃរយ៉ាក្តីនេះគឺក្មេងកាលណាគាត់មកសិស្សទី1ឈោស្មើគ្នាជាមួយតតចេះតែដេញគ្នាទៅក្រោយហ្នឹងកុំសម្លេះយ៉ាងមួយតតអីណាអានេះតែងតែចិត្តវាសង្កេតឃើញណាគេសួរថាការដែលយើងឲ្យវាទៅក្រោយឬក៏រូបភាពមួយថាមិនឲ្យឈរជាមួយនឹងសពជាមួយចាស់ចាស់នេះថាតើត្រឹមត្រូវដែរឬក៏អត់នេះជាមិសាឡាស់មួយដែលយើងតែងតែឃើញថាមានការលើកឡើងជាសំណួរហើយវាពាក់ព័ន្ធទៅនឹងការធ្វើអ៊ីបាដាតនៅក្នុងមសិទ្ធិរបស់យើងផងដែរតើតើនៅពេលមកមសាឡាស់ដែលក្មេងមកឈរសពជាមួយនឹងចាស់ចាស់ប្រសិនបើក្មេងនឹងអាយុ7ឆ្នាំ7ឆ្នាំឡើងណាព្រោះយើងដឹងហើយថាក្មេងចាប់ពីអាយុ7ឆ្នាំឡើងហូកុំរបស់វាគឺត្រូវតែធ្វើអ៊ីបាដាតបើសម្បិយ៉ាងគឺវាយិបសម្បិយ៉ាងណាបង្រៀនឲ្យវាសម្បិយ៉ាងអញ្ចឹងក្នុងនោះគឺដូចជាអ៊ុលម៉ាបានឆ្លើយថាមិនត្រូវឲ្យវាទៅក្រោយទេព្រោះកាលណាវាមកដល់មុនវាឈរសពទី1ជាមួយនឹងចាស់ចាស់ក៏ដោយក៏ត្រូវតែរក្សាឲ្យវានៅកន្លែងនឹងដដែលចឹងក៏ឲ្យវាទៅក្រៅអសោះពីព្រោះគាត់ក៏មានសិទ្ធិក្នុងការសម្បិយ៉ាងហើយទី2គាត់ក៏មានសិទ្ធិក្នុងការដែលគាត់មកដល់កន្លែងនោះមុនមកដល់មុនដែរចឹងអ្នកណាដែលមកតាមក្រោយទោះបីជាចាស់ក៏ដោយយើងជួយពីខាងក្រោយទៅអត់មានអីខុសទេនេះចំណុចនេះណាគឺធ្វើម៉េចក៏ដោយកុំឲ្យមានបញ្ហាមួយថាឲ្យតែក្មេងដេញគ្នាទៅក្រោយជួយបើសិនជាក្មេងអាយុទៀបជាង7ឆ្នាំឪពុកម្ដាយយកមកជាមួយដែរជួនកាលឪពុកយកមកអ្នកកណ្ណាក្រោមអាយុ7ឆ្នាំអ៊ុលាម៉ាគាត់បានឆ្លើយថាជាការប្រសើរបំផុតក៏មិនត្រូវយកវាទៅដាក់ខាងក្រោយដែរបើសិនជាឪពុកម្ដាយគាត់រក្សាកូននឹងកុំឲ្យវាលោឡារំខានដល់អ្នកសម្រេចយ៉ាងអានឹងគឺដាក់នៅវេះខ្លួនគាត់ទៅប្រសើរបំផុតដែរយ៉ាតោះនេះកន្លែងនេះណាតោះអញ្ចឹងមានន័យថាបានជាលិនលើកឡើងករណីនេះដោយសារអ៊ុលាម៉ាគាត់ឆ្លើយប្រាប់ហើយវាជាបញ្ហាមួយថាសំណួរក៏សួរថាកន្លែងខ្លះមិនបានដេញក្មេងចេញមិនឲ្យក្មេងឈរសម្បិយ៉ាងជាមួយតតដល់យល់ថាសម្បិយ៉ាងអត់សះឬក៏ក្មេងកកោអីចឹងណាជាសិផាត់របស់ក្មេងធម្មតាទេណាគឺគាត់មិនសូវនៅស្ងៀមដូចមនុស្សចាស់ទេធម្មតាក្មេងយ៉ាងឯងអញ្ចឹងមានន័យថាកាលណាគាត់មកសម្បិយ៉ាងហើយគឺយើងត្រូវតែឲ្យគាត់ឈរកន្លែងសម្បិយ៉ាងហើយបើសិនជាក្នុងករណីថាគាត់លពឹសគាត់សម្បិយ៉ាងទៅគាត់ងាកឆ្វេងញាក់ស្ដាំតែយើងអាចថាកែស្រួលគាត់ទៅអាចថាទាញគាត់ឲ្យត្រង់មកវិញមកឬក៏យើងធ្វើសញ្ញាដើម្បីឲ្យគាត់ថាកុំឲ្យគាត់កកោអីចឹងណាអានេះជាបញ្ហាមួយដែលអ៊ុលាម៉ាបានលើកឡើងថាគប្បីត្រូវតែរក្សាករណីនេះគឺដើម្បីជៀសវាងក្នុងការដែលយើងដកវាចេញហើយវានាំឲ្យក្មេងខ្លះគឺគាត់មានអារម្មណ៍មិនសប្បាយចិត្តហើយចំណុចមួយទៀតដែលជាបញ្ហាផងដែរអ្នកខ្លះក៏យល់ថាអញ្ចេះក៏យល់ថាហេតុអីបានជាយើងមិនត្រូវឲ្យក្មេងនៅសម្បិយ៉ាងទៀកនឹងចាស់ចាស់គាត់ថាកាលណាក្មេងនៅតូចអត់តាន់សុណាត់ទេសម្បិយ៉ាងជាមួយចាស់ចាស់អត់សះទេប៉ះវាអត់សះទេមិនមែនដូចនេះទេបដិនរបស់មនុស្សទោះបីអ្នកនោះជាមូស្លីមមិនមែនជាមូស្លីមក៏ដោយបដិនរបស់មនុស្សណាគឺអត់មែននយេសទេគឺស្អាតទោះបីជាគាត់មិនមែនអ្នកអ៊ីស្លាមក៏ដោយឧទាហរណ៍ថាគាត់មកប៉ះយើងអ្នកអ៊ីស្លាមក៏មិនខូចទឹកសម្បិយ៉ាងដែរក៏មិនខូចសម្បិយ៉ាងដែរតោះនេះកន្លែងហ្នឹងណា
พวกนักล่ากฏประกันเมนเทนเราทอดดาทางคำเมย์ตอนสุนัตเต้ก็มาอ้อยหมอบีดจังเวทเตยจีเรื่องมุ้ยใบใจอยู่ระเวียงคำเมย์ยังมันดูจ้าได้เวียดดามจอบเด็กขนมอารมณ์ระบบคำเมย์ทากาลเวียนเด็กโต้ปุ่มมาได้เนี่ยโต้ดังเวจิงมันเอาช่วยจีมุ้ยจังดอลเปลเวียดทมลาเวียดคลายตัวจีมันดูจ้าก็เวียนทางไอ้บ่จมีแต่การดังคำเมย์จังได้จังขนมไม่เซ็ตเหมือนเมย์จีกลายมุ้ยดำใบเย่ระเวียงมันดูจ้าขนมซอฟแต่มุ้ยมันเอาคำเมย์ดักจีมุ้ยอันเมย์เนี่ยอันเมย์กันในยังเด็กจังกลายนี้คือสรุปสิ่งใดมาเวงทาคำเมย์กระดอยก็กดไอ้มีนเซ็ตขนมกาโชนซอฟดำใบสมบัติอย่างที่พิเศษคือคำเมย์ในเมียในยุคจ่าปีประมาณปีชั่นนำหลังเตอร์นะอาจารย์การนายืนในขนมสวาบศาสนาอิสลามก็โดยจิตการจุ่มรุ่งยุโรปศาสนาอิสลามนี้คือดมเราปุกมาได้ได้มาสมบัติอย่างนู่นคือกอบใบโยโกนมาจุ่มมวยใบในตัวตัวดำใบบังฮัตวีดำใบบังฮัตวีเอาไปเคยอย่างปุกสมบัติอย่างเอาไปเคยมาได้สมบัติอย่างจะยืนยืนไต่สังเกตเคยค่ะการนักไม่ไปเคยอย่างปุกไปสมบัติอย่างเคยมาได้ไปสมบัติอย่างไปเทิดตามไปจังเป็นงี้สรุปนี่คือรูปยิบในการบังฮัตบังเรียนได้ประดามปีปีโต้เนี่ยดามปีโต้หมอกจังเมียนได้ท่าเขมรมันตอนสุนัตก็เอาเมนเจนได้เยสได้เนี่ยเอาเมนเจนได้เยสได้จังกลมกึศทางการนับปะเต๋อนอมไอโคลสมบัติยังบ่อยยืงคือมันโดยชนตีเนี่ยคือเอาโดยชนตีรูปเพียงมวยเตี้ยได้เตะโต้หนึ่งปัญหาเมสเซจเยอะคือเตะโต้หนึ่งอีบัดานักน้องเมสเซจคือการสมบัติการได้มาสมบัติยังที่พิเศษคือไงอยู่มัดนั่นนะคือเธอไม่กระดอยเนี่ยได้มาสมบัติยังมุนมามุนมองหรือก็มาประตอประตอปันแต่มันตอนนั้นมาสมบัติยังเต้าบ่มเป็นซับตีมวยสันมีในถ่ายชัวตีมวยมาเยอะเนี่ยเกี่ยนอิหม่ามเนี่ยเยอะได้มามุนกี้มาโจซับหนึ่งดำไปอันเนี่ยประตอหม้อมองคุยประตอเยอะการนั้นเป็นซับตีมวยหายเนี่ยประตอมันคือคุยซับตีตีปีประตอหนึ่งนั่นแหละเนี่ยได้โจมาตามทวีเนี่ยอัดดากันบุกนี่ดิตอนนี้อัดดากันบุกนี่ดิการนายืงมาดอนมวยกุยนี่มวยกุยนู่ปิงไม่เสร็จถึงอ๋อตอนเนี่ยได้มาคร้อยด่าด่ากันบุกเนี่ยชวนการเนี่ยได้มามุนนึกก่อนจับสมัยยังสุนัตให้ได้จอมมัดเวียอุตหอตอนเนี่ยมาคร้อยนี่โจตามนะมันด่ากันให้การด่ากันดูสาประสันบอมินทุเรศก็คือดูสาแต่มาดองเจ้าการในนี่จิก้าละอ๋อบ่มพอดตามสุนัตระบอนบินนบีให้เธอเอายืงหรือท่าโรบีบระบบในการสมัยยังบริยมอาก็ได้สุบายังยุบอันก็ได้มีนสะพอนอภิยตามสุนทรบนบีคือเนี่ยได้มามุนคือเต้าแต่มาบ่มเป็นซับตีมวยสันหายการบ่มเป็นซับคือมันเหม็นจับปีจุงขังช่วยดูขังสนามดีคือจับปีกระดาลขังคราวอิหม่ามโอเทจิตมลบบ่อยเยอะอิหม่ามจอมกระดาลมาสิทธิ์ดาลในจังไอ้ยังเธอเมมเบอร์นั่นนะจังยืนตมรองซับคือมาโชว์ไปขังคราวอิหม่ามเนี่ยเนี่ยมาตีมวยมาซับทำไมซับตีมวยเป็นไงซับมันตอบคือมาโชว์ปีกระดาลตอนเนี่ยได้มาประตอบคือโชว์ช่วยมวยมาที่ช่วยสนามมิถะรีช่วยยืนสนามอัศมาคนนี้มานี่ชื่อระเบียบในการบ่มเป็นซับน้องเรื่องสมบัติอย่างมันเมนตุ่มรอบนั่นเนี่ยคลาทั้งบ่มเป็นซับเป็นซับตีมวยหายสนามปีจับรามซับทำไมคือจับปีหางสนามใดอันเมนจังดิคือจับปีกระดาลเจงสังขางรีสังขางรองคันนี้มารองคารุรองคันนี้ดำไปอัดเป็นซับเป็นซับคือตระทัวโดยเฉพาะไอจังการนับเป็นสับตีมวยฮะยังจะสับตีปีสับตีพีให้บันสับตีใบจนในยี่อมปีปัญหาตรองธาประสันบ่ามีเนี่ยมาสมบัยยังบริยมะหรือสมบัยยังสุนัตสมบัยยังจุมัตตาตอนบาลเมายังจับนำสมบัยยังสุนัตมนขนมกาดในได้ยังสมบัยยังสุนัตก็ได้หรือก็สมบัยยังบริยมะก็ได้คือเต้าแต่มีได้บังไปขังมุกจะเอาชัวธาสิตรมีในทางอาคาจะล็อกปีกอดโชว์ตัวกลายได้กอดได้บางมุกนึงก็มอญมรุดากัดจังครองไม่เสร็จมาเยอะยังมีหนึ่งเชียงมันยังยังสบายยังสับตีมุ้ยคือเกี่ยหนึ่งเชียงจังเอาเมียนนามุ้ยเมียนเสร็จดากัดนั่งเต้บ่เมียนกันในจำบัดแล้วอุติฮอร์สบายยังสุนัตไงจุมัดจ้ะโปรเซนมาเยอะมามุนกี้หายยังอัดโชว์สับตีดำใบตุกจะลอยเมียนดากัดอันนึงคือข้อพอบากเนี่ยได้โชว์มาจะยังเมื่อหัดเต้นบียังมุฮัมมัดสุสลามได้นบียังนบียังบานมีประสาปรับสาบัดบ่อโลกท่าประสันบ่าวบกโกนนำไม่ได้ขึ้นจุ่มนาวผัวเนี่ยเมาสมบัติยังนะคือตระด่าไว้มวยบางขังหมกจังจังไม่จังโตไม่ได้เตะเราสมบัติยังประสันจีเมียนโกนเมียนจ้ายังได้มวยหมกเนาะเอามาท่าเมียนเชยได้มากับนันเมาด้วยกับเมียนกับไม้บางไปขังหมกเมาดำไปจะล็อกไปยืงเต้ากับไรสมบัติยังต่อไรสิโยดังก็เอาเกิดอากาศเอาเกิดดังดาสัญญาแล้วเกิดดังไง
ฮานุคือมิ้นสัญญาบุญสมกอลเจนนบีท่าบอกเส้นเยบกุลนะมันเนี่ยกระดาษขนมจมน้ำปุ่นเนี่ยสมบัติยังคือเตาเมียนไอ้มวยดับไปขังบกเนี่ยดังใบเอาหมอนุนั้งมือคืนดังฐานุจีสัญญาก็มอยด่าด่ากันบกให้ประเส้นบะเมียนบกุลนะมันเนี่ยด่าสัญญาจังให้ใครก่อนนู้แต่จังด่ากัดติดนบีท่าจังก็เนี่ยบาดากาเตียนไหนตัวรุ่งก็เจงจ้ะเมียนี่ถ้ารุ่งรุ่งก่อนก็มอยด่าจะหลอกยังนึงเอาโยนได้คีก็เจงหรือก็ได้ยังรุ่งก็เจงจ้ะให้บะเส้นจีรุ่งหายก่อนนู้แต่บรรโตด่ากันบกติดเมียนี่ถ้าจังก็เนี่ยนบีท่าเอาเธอตามหลักพิบรุ่งบรรโตติดนะบะเส้นจีนู้แต่บรรโตนบีปราเพสามวยท่าสำหรับเวตาอ่านึงใส่ปอนเพื่อจะสำลับกันเลยนี่เมนในทันในตรังทัดเต้าแต่ลายมอโยใส่ใส่จะสำลับกับคนเรื่องโทษดังยังเมนในยังได้มาดาวิคือรุ่นแบบคลังหรือก็เมนในทางคลังจึงบุญนั่นนะมันอาจประดาวิเตผู้อันนี้ใส่ต่อนะผู้มาดองปีดองใบดองอันเต้าแต่ดากันบุกได้สบายอย่างเดียดเข้าใจจังเมนในทางจำนวนนี้ประสันใบยังฟื้นตรำเต้าหายไปได้สบายยังเมนด่าดังยังผีมุกหายไอหายหายเต้าแต่เมนเนี่ยบ่มเพียนเตี้ยยืนรุ่งมาดองพีดองใบดองให้เนื้อแต่อาทิตย์ไงเลือกร้อยเถื่อนคลังเราดำบีดำบีปราบีธาฝ่ายยกตุลหูเอาสำหรับอย่างนั้นนะคือเถื่อนคลังจมูกผู้อ่านได้ใส่ตอนจมด้วยเนี่ยได้อิหม่ามชาฟีรอฮิมะฮุลลอฮ์บานซูได้เชื่อสมดุลมวยธาตาขนงสถานอ่ะเพียบแบบนะหรือก็บกุลเนี่ยมุสลิมประเภทนะได้หุกกรมวิไอสำหรับบ้านแต่ห้ามจีนี่ดูหัดดีนี่ไอมีนิทานบกุลได้ดากันในสมัยยังขนมหัดเต้นนบีท่าเอาสำหรับบ้านแต่นบีขนมหัดเต้นนบีเอาเมียนบางไฮท่าเอาจีทีผู้อิสลามห้ามจีห้ามจีคือเนี่ยอัดบานตีจังนบีมัมสุบอีกันดอกสรองโยหัดเต้กลายนี่ไอ้เจ้ากลายนี่คือจีเมรีนมวยสำหรับยังตรองท่าโปรเซนบะเคยกี่สมัยยังหายหายกี่ได้เนื้อบางผีบกไฮนู่ก็มดากันบกอ่ะซะบอลมีการในจับบ่ายก็มาซะบนใต้โปรเซนจะขนมการในจับบ่ายอุตหะทางไงอยู่มาไม่เสียเยอะอุตหะยังเลือกอุตหะการไม่เสียเยอะโต้เนี่ยได้มาสมบัติยังก็สมบัติยังทำได้มาหมดนึงปัจจัยเวชใจนั่นเพื่อได้จับรำสมบัติยังก็ค่อยตุกสมบัติยังอุตหะมันก็เติร์กาเติร์กตุกดึกดำไปยุติสมบัติยังหรือตะกลายยุติสมบัติยังดำไปสมบัติยังยุติสมบัติยังลังวิ่งเจ้าขนมการได้ได้ก็ขมิ้นบลาดาอุตหะให้ก็จับมาเติร์กแต่เจงดำไปไอ้พวกก็ค่อยตุกสมบัติยังเนี่ยคลาสก็ตุกเติร์กาตุกดึกยังเติร์เจ้าหุกโกมีกับไลน์นักตระบาลกิจจัดต้องทำกิจการจำไม่ได้เหมือนไอเรียเรียงกอดบานติจังมีในส่งไปแต่กอดดาวกัดมุกในสมบัติยังกับมุกสมบัติยังกับด้อยกอดกอดตระบาลฉบับอ่านดูครูอ้อยแต่สารการในจำไม่กับเพื่อนยังไงอันนี้คือรูปเพียงจังนะการในจำไม่ยังไงขนมรูปเพียงมวยเตี้ยดอลันส่งเจงกราวประเทศในบ่อนหนึ่งเต็กอุติฮอธามีนเจ้าลุยหรือบ่อนเนี่ยมวยสลิมขนมเปี๊ยดกับมุกสมบัติยังการในจำไม่ยังนะอุติฮอธายืนคืนท่านเนี่ยสมัยยานุขังบกเยอะนักเจ้าไปลุยไปเวลุกโยกระโบหรือก็ลุกโยลุยไอ้ยืนกระโบสมัยยังตัวไปสมัยยังนั่งปฏิบัติยมอัดกระดอยหรือสมัยยังยมอัดกระดอยอุติฮอธานะคือยืนเต้าแต่ช่วยเมียนเต้าแต่เลียสมัยยังยืนสั่นเบอร์สั่นอยู่ขนมการในถ้าจับเจ้านี่เวตอนละยืนเจงปีสมัยยังอุตหะจับเวตัวเวตัวยืนเจงปีกิบละนะเจงโคลสมัยยังยืนเนียดจริงสั่นเต้การในจับมาจังเนียดสั่นต้องให้ยืนจับไปสั่นช่วยจับไปสั่นដោយសារឯសារលុយកាក់របស់អ្នកមូស្លីមនេះពិតមែនតែមិនមែនលុយរបស់យើងតើវាជាកម្មសិទ្ធិរបស់អ្នកមូស្លីមអញ្ចឹងវាតម្រូវឲ្យយើងជួយការពារពីព្រោះថាសម្បេះយ៉ាងនេះបើសិនវាក៏ឡងផុតរបស់យើងយើងអាចទៅសម្បេះយ៉ាងឡើងវិញបានហើយបើសិនជាករណីចាំបាច់នេះឲ្យយើងបែរទៅជាមិនយល់អំពីច្បាប់ប្រឡែងរហូតដល់សម្បេះយ៉ាងចប់មានន័យថាអ្នកដែលលុយនេះគាត់ទៅបាត់គាត់ទៅឆ្ងាយហើយដែលធ្វើឲ្យការណែចង់និយាយថាផលឬក៏របស់ដែលជារបស់កម្មសិទ្ធិនៃឥស្លាមហ្នឹងគឺត្រូវបានចោលរួចបាត់ហើយករណីនេះណាឬក៏ករណីចាំបាច់ផ្សេងផ្សេងទៀតដែលអាចថាតម្រូវឲ្យយើងដោះលែងសម្រាប់យ៉ាងសិននៀតចេញសិនហើយយើងអាចវិលមកសម្រាប់យ៉ាងវិញបានគឺចាំបាច់ត្រូវតែធ្វើឧទាហរណ៍ដែលយើងឃើញថាមានភ្លើងឆេះភ្លើងអីយើងមើលទៅឃើញអ្នកខាងក្រោយមើលឃើញហើយបែរទៅជាអប្រមដកលែងសម្រាប់យ៉ាងដើម្បីទៅបលុតសិនទេទុកឲ្យសម្បាយ៉ាងចប់វាអាចឆេះអគីឬក៏ឆេះមិនសិតអានេះឧទាហរណ៍ទេណាឧទាហរណ៍ករណីចាំបាច់ចឹងគឺយើងអាចលេងបានណានេះអានេះនិយាយពីរឿងករណីចាំបាច់ចឹងនៅក្នុងបញ្ហាមួយទៀតដែលតើតើបញ្ហាសម្បាយ៉ាងថ្ងៃយប់នេះគេហាមចំណុចមួយប្រសិនបើយើងមិនធ្វើតាមសុណាទេនាំឲ្យលំបាក
เนี่ยแต่มากรอยนู้คือจะห้ามจมรถมวยตรองทามันอายตาลุ่มลงกะกอกในบ้านตีอุตหะเด็กที่ทุกตามสุนัขตรมตรหายมาลองคุยสอบตีมวยเป่งสอบตีปีเป่งสอบตีใบเป่งนั่นแหละยืมมากรอยนู้จังบังคุยสอบตีมวยตาลุ่มลงเกี่ยบมวยตะมวยมวยตะมวยตะบานฉบับห้ามห้ามได้ขาดการใดนี่รู้วิจิการบ่มปีนแต่เลือดเซ็ตพ้องให้ยืมมากรอยเกี่ยยังเมื่อไว้ในนบียังมุฮัมมัดสุสลามโลกบาเมียนประสานเนลเบรอห์มันเนี่ยได้นบีเนลเมมเบอร์กับพวกอัสซุดคุณว่าไงจุดมาด้วยนะบรอห์มันเนี่ยก็มาคราวกี้แต่ก็ได้รุมลงก่อนมาดูได้รุมลงไปมวยมวยมองมาบุกเนาะกระจังมาบุกได้จังนบีบานในยีท่าอิจลิสประกาศอาไซต์นบีท่าจงกุยจ่อปราดเลยบรอห์นั่นนะส่งมังกุยจ่อปีพรัวในไอ้บานบ่มปีนแต่เลือกี่หายมีในทำไมมีในทำบ่มเปลี่ยนอย่างไม่กัดเยอะนะรุมลงกอเกย์ปะปอลเกย์ปะปอลเซตบอเกย์คือนบีฮามได้ขาดอะไรทุเรศเสร็จเช่นกันไรนี่คือนบีจังรุมเล็กปราบหาโจเอาไงคุยกันไรเนี่ยไงมาดอลตรมซอกนาได้ปิงมาดูตรมนั้นคุยตรมนั้นจะพูดไหนมากราบแต่ยังมันไอรุมลงมาที่นี่มันไอรุมลงเกย์มาที่ทุนนบีฮามได้ขาดจังหัดเต้นนี่คือบางฮันท้ามันเต้าบ่มเปลี่ยนที่นครมาเซตนะมันเต้าบ่มเปลี่ยนได้สมบัติยังตามไปเยอะได้ก็ล้มให้มวยเทียดคือปราณบีปราณกุยนครมาเซตกันเลยนะได้ยืมมาแบบปิงกันเต็มกันเลยนะคือกุยอะไรนั่นไงจะยืมคืนถ้าตามไปเยอะหัดเดนี้บางฮันปราบทำมาเซตเชื่อกันไล่ได้อ่านวัดเซตสมัยขึ้นนี่เราเรียนมาดูยศสังเกตเหมือนตัวใบนบีในยีนี่มีนะฮะตัวใบนั้นนุ่งจีนทมก็ได้นั่นแต่เมียนบอนสะหรือก่อนเนี่ยได้เมียนลุยกะเมียนบานยานาก็ได้การนำเอาสมบัติยังเบอร์ยามาคือเต้าไต่ระซาเซตสมัยนี้ตระกูลสกีอุทารเนี่ยมาสอบติบุยตัวใบเนี่ยนั่งกรอได้นั่งเมียนธนาก็ได้แต่เนี่ยไอ้เมากร้อยมันไอ้มาดอนละเจงตกอักยมกุยอัดดิคือจะมีห้ามบอลนี่จังจังยิ่งท่าไม่เซตนี้จิตตีตังอันดับวัดเนี่ยเซตสมัยพิบนี้เราเรียนมาดูตัวใบเนี่ยเมียนเนี่ยกรอก็ได้คือเต้าเซตสมัยนี้จังกันนะยืมมาคร้อยยืมนกคร้อยเถอะอะไรเงี้ยบริษัทนี่ยืมมาหมดอันทำได้ละยืมมาหมดหมดจังกรมกระทั่งขยมทมขยมเมียนตัวเนตีขยมเมียนมุกเมียนมอดขยมเนเมียนเนไอจังขยมมาคร้อยก็ได้ก็เท่าแต่เวกอะไรขยมมองคุยมุกอัดมาเนี่ยศาสนาอิสลามพูดแบบนี้อะไรเธอได้ใช่ไหมอะไรเงี้ยตอนได้เลิกเล่นแต่กะดันใดโอ้แต่หอทับจิบนิ้วจีไอได้เมียนแต่ตัวบ้านเนกาพอดอลแบบดังมาหายสับปีธนาดังนอนไม่เสร็จดังกระทั่งจังเลือกบุกเลือกหมดตกอะไรเอาเรียบตกอะไรเยอะนะอันนั้นเวทไอ้ยี่ตอนนี้เวทไอ้ยี่ก็ตกอะไรเอาเฮ้ยปนใต้มาสั่นจีบอ่อนเมียนได้หายเยอะไหมโดยกระทั่งลุนขยมเวททมลุนขยมเวทเมียนตัวเนี่ยตีปนได้หายเรื่องไอ้สัญญาณคร้อยอัดเราเกิดเป็นไงที่พุทธมาเป็นนี่จะพูดมุกฉบับในขนมศาสนาอิสลามพุทธมาเป็นนี่นี่เชื่อดำไล่เราบ่เนี่ยการศาสนาอิสลามคือจากไหนมันประกอบทางครอมองคุยมุกเหมือนบ้านอัดที่ให้มนุษย์ตายแต่เมียนมารอมอย่างไรตายเนี่ยกระทั่งแล้วไปแล้วเมาสมบัติอย่างนั้นตกสอบตีมวยไอ้ตกอะไรเนี่ยทุ่มเนี่ยไอ้อัดเต้สอบตีมวยยังเมามุนยังคอยมุนเลื่อนเล่นแต่กะอันใดทำเมียนปีใบกับไล่สำหรับตกทั้งแล้วเมียนหิวเมียนไอ้เมาหรือก็จะต่ำล็อกขนาดดังนอมกับเมียนได้สมกรสำหรับกับตกอะไรอย่างนั้นอันนั้นเวทไอ้ดิแต่บริษัทจะอัดโดยเฉพาะที่มันอาจห้ามกฎหมายที่โดยกะอันใดขมิ้งบังมันยังได้ผู้ศาสนาอิสลามมันเติร์บานใบแจกมนุษย์นกเพลสมบัติอย่างหรือในครั้งสมัยเสด็จนี้ดอยวันนะหรือเพียบทมดมในบอนสะหรือบอบกุลุเตจึงนบีฮามได้ฆ่านะเอาดอยเธอเด็กเสด็จจำนวนมวยเตี้ยนบียังมุฮัมมัดสุสลามบานดับดักฐานปรสันบะกะไลสมัยยางกระไดหรือก็อังกะไลอังกุยจุมนมนามวยกระไดปรสันบะเก่งกุยกะไลดังหายยังมันอายมันเงยมนุษย์เจงดังไปอังกุยบลอหนังมวยเตี้ยแดงเลือกเลยแต่อิจฉาหนุ่มปีเนี่ยตั้งปีเนี่ยนี่คือที่รูปผมบนได้หนุ่มปีด่านี่ดำไม่ดำไม่ก็มอยมนุษย์มีนตุ่มน้อให้อ่านจัดหนึ่งขีดรู้หนุ่มปียังมหามาสลามบานลมเล็กท่าลาอย่าให้ลุลิรอยุลิอายุฟาริกะบัยนัลอิสเนย์นี่อิลลาบิอิสเนหิมาหนุ่มปีท่ามันอ่านอย่างนี้ได้บอกกูนะมันเนี่ยเย่มนุษย์ปีเนี่ยให้ครูนองคุยจำกันได้เลือกเลยได้ดอยซาอิซินนำปีเนี่ยต่างหากไอ้จะยังเมื่อเจ้าแสดงแต่งรูปลันแต่งรูปตัววะมีก็โดยที่ใดกาลนายังเมียนจุ่มนมไอ้บุยหรือก็เมียนจุ่มมูวันอุตหะยังบ้านอันหนึ่งยาอันกุยกลายตู้เตอร์ออกมาเมียน
รียบจีจัวจีจัวจีบีเซ็คก็ใครบัวรอมดอนใส่บัวจุ่มคนนี้นะเอามาเกิดอันนี้ยังก้อยจะไม่ต่อยังก้อยจะดอลลับเป็นก้อยหายสลับไปเมียนมาหนึ่งมาเนี่ยมาทั้งอ่ะเราเกินก่อนอ่ะทมเงยจริงก็เอาก่อนก้อยอดมาเนี่ยลูกตาแต่ส้มอีเซนเนี่ยตะปีนี่สิรวมนู่นบ้านก้อยหายนี่คือจีสิทธิ์ระบบอิสลามคือเอาดมไลค์เครดิตเนี่ยไอ้พี่พูดว่าเรายังเกิดเหมือนเพราะเส้นมาไปจึงอีดหรือก็เป็นละม้อมแต่ก็แต่หายหายไปแต่จะดักมาหนึ่งมาเนี่ยเราโยนทักก่อนเนี่ยเมียนทมหรือก็มาจ้าจมนุ้ยนั่นอุติฮอนจ้ะเวลาเต้าเนี่ยนึกว่าจะอ่อนใจนะเฮ้ยเนี่ยแบบอ่อนใจจังขนงศาสนาอิสลามการอ่อนใจมวยได้บ่มเพี้ยนแต่เลือดเส้นนี้แต่ระบาดฉบับห่างมันอ่านหนึ่งยาได้ทั่วโดยเฉลี่ยทีจังยังมือขนงไม่เส้นได้จิตกระไรในทั่วอิบัดจิบอัลลอฮ์จิมิจ้าฉบับบานใจบานใบใจอย่างฉบับฮารุเบียทั่วฮารุเบียบังกุยฮารุเบียนายนอมแต่ก็จุ่มไปตอนนี้ดำใบไอ้ดำใบอาการทั่วอิบัดมวยสลบแต่ตามมาไว้ดอกหลังจังบ้านหายมือตั้งคือมันมีการประกันคนนี้ติสมาพิบคนนี้จะพูดมุกฉบับสมาพิบคนนี้จังแต่ก่อนนี้มีเงินบัญชีในครองหันเตอร์บอร์สโลนหายนบีทลับรวมมีเงินจะพูดเนี่ยได้เพื่อขอโดยจีบรามบันมิงดาวกะลองกอเกดับใบเตมุกอะไรเงี้ยคืออัตตาบันฉบับอันหนึ่งยาได้ทั่วโดยเฉลี่ยตีเนี่ยคือสมาพิบคนนี้เนี่ยจะพูดมุกฉบับระบบอัลลอฮฺสุบฮานวะตะอาลาจังแต่ก่อนนี้คือลันเลือกลางแต่ก่อนนี้คือดับใบจังอ้อยตัววะสวายลดังออกคณีธาระเบียบระบอบในการทำอิบาดัตคือมีนขบวนมีนฉบับในขนมเส้นรวมมันเมนกีอิบาดัตมวยได้ทัวเตอร์ดามมาไว้ได้ยังจังจังดังนั่นนี่จังดังนั่นนู่ประคันนั่นนี่ประคันนั่นนู่คืออัดบานตีอัดบานตีนี่คือเตอร์ไตเดซ่าจะตามมาไว้ได้ฉบับบานกำหนดมกชีวิ่งปัญหาการเลิกผู้ว่าปรามจริงปีกาอ่อนเจ็ดปรามจริงปีกามันสบายเจ็ดนี่เฮ้ยได้ทั่วเอาภูมิสกปรกเยอะนั่นคือประเทศสั่งมันสบายใจดีมันสลามัดดีแล้วอุตหะโดนยิงทางดาวมันมีมาสบายยังชูสติมวยมาหมุนข้อมมาหมุนเกี่ยสลับมีเมียนไอ้ดำนามวยหรือก่อนเนี่ยเมียนนามวยสลับเรียกคำทางต่อไอ้ใจเนี่ยตกอาเกินกุยไปเพียสปันนั่งคือฟิตนาการลางหายฟิตนาการลางหายจังเตรียมตีอเมริกาส่งอีเซนก่อนเป็นฉบับบาสันดิจามบันสมบรรจุกอดอัลบานใช่ไหมไอ้เลสซอกอีเซนมาต่อไอเทหรือก็มีไอเทตัวเราเองเจมูจีพีนักนองการในจังนะบางคนรีดอ้อยบานบานพวกมนุษย์เยอะไปการเจมีอัตเกตยังไงบาเซนก็ทั้งอะไรเทถึงไหมวิ่งทำเราเองจังแต่เฮยอันนี้ก็อ้อเช็คลงก็ได้การบังคับบังคอมการเทียบสังกัดนักนองเราฉบับศาสนาอิสลามมันตระบานฉบับอันหนึ่งเทสมัยนักนองไปกับพงศ์สุบัยยังกระดอยนักนองไปสุบัยยังกระดอยไอเทโตนักปัญญาขมิ้นนี่คือสมอัยจ่าๆนั่นคือเมียนจัดตุลุมตุลีไม่ได้บางจัดเอาตุลีติดผู้สิฟัดขมิ้งธรรมดาการยืนหนึ่งขมิ้งก็มันเข้าคะแนนได้และเชื่อยังมันเข้าคะแนนได้หรือปื้ดด้วยขึ้นยังไงไอ้ขมิ้งนี่การน่ายืนกับยืนกับมันได้ไปขลุ่นไปสบายยังนะไปละปุกโดนยีปราบอะไรยังเวนัสกิมปนไปละปุกโยมกรณาจับดามสบายยังอัลลอฮฺอักบัดอันนี้จับดามรถได้ยืนถือไปไปยืนสบายยังยังไปเตรียมที่เอายืนสมบัติในคลาสกดขั้งกดสมบัติเราโฮดดอลนะถ้าปลายเพศาคลาสมันสมรมดีหายขนมชุบับมันดมระดับปันดังเต็มทำไมทำมาได้เบลโลลาตั้งยังไปเจอแต่เมียนได้นะปันได้ยืนเกี่ยวปุ๊บมาได้แต่โยมเอานิดคือกลมเปลงเบียกลมเปลงเบียยังดำใบไอ้ดำใบอ้อยเบียกลมอ้อยเบลโลลากลมอ้อยเบียรถเป็นจักรเป็นได้แต่ตามแต่ยังไอ้เธอตะบานรู้ยืนเมื่อนาบียืนมุฮัมมัดสุสลามนาบีได้ล้อกอดมาสุนบะยังกดโยเจ้าก่อนเมาฮัสซันฮุเซนนี่คือจีโกนบาไซนาลีจีโกจีเจ้าบอกว่าอัมพีฟาติมาบินติมุฮัมมัดคนใส่บอกว่านั่นนะเรียบการจีบาไซนาลีบ้านฮัสซันฮุเซนนี่ก็นบีสลายนะเราโฮดดอลเมียนดีบัญญัติพระท่านนบีเป็นสมบัยังโลกใบไปแต่ลางโชนบีใบดอลเราไปด่าโจสุสยุทธด่าโจกราวให้ก็เอาสุสยุทธจังก็เราเอินจีบุญในขมิ้นยังไงอันนี้จะถึงล็อบหรือบ่นบียืนมุฮัมมัดสุสลามให้ลูกบ้านปราธานนาฮะอัดเจสลังเมย์มันนะมันพอดอนหรือก็ได้เมตตาดอกเมย์ก็วิจัดดอกบอยยืนก็วิอัดตุนล้นได้จังบานจีดอกขนมหัดเด็กคลาบานในเยธาดำใบอัดเจ็ดดอกบอยยืนตุนนั่นนะยืนกลัวแต่โยไดในสตีฟขบานเมย์กุมเปลี่ยมูลหัดไอ้การนั้นเมย์หัดสตีฟเมย์อารามสตีฟดังอารามธาเมย์นี่เนอโต้อดพวกหรืออดมาได้เคยไหมเมียในเจ็ดบ่อยเยอะยังกระทั่งเนี่ยสำนางเนี่ยยังไม่สมัยแต่อดพวกพองดำไม่เอาเจ็ดบ่อยเยอะนี่เวทีอันนั้นอ่ะโซจังเมียในไทยจมพวกเมย์ทางศาสนาอิสลามยังดังไงฮะเต่าแต่สลายเต
รแต่ไทยแต่ซาเฮ้ยบริษัทยังฉบับบานดำเนินไอสระลายเงินไทยแต่ซาเฮ้ยคือมีในท่ายังเหมือนเตาปลาตุ่มรงมวยดำใบเอาวีชีจุ่มน้ำมารอมมวยท่าทั้งไงกร้อยทุ่มหลังเวทเธอโดนจุ่มรูบ่อยยังจังเวทเธอจีเมียนกาใบแจ้งในขนมเสร็จบ่อยยังตัวที่ยังลันสมโจรวมขนมการนาสิหัดวันนี้ไกรโลไม่ต่อมีนเอาไว้ได้จีสมนัวไอเราได้ยังรบกวนพ้องหลังเกิดทำมันรุมคานไปดูไปเตะสมปนังจ้าไอจีสมนัวจำเลิกจีสมนัวมาจ้าฮะดาวะซัลลัลลอฮฺบิญญาณมุฮัมมัดอิวะอัลลอฮฺอิวะซัลลัลลอฮฺอิมัยน์السلام عليكم ورحمة الله تعالى وبركاته